তৃণমূলে তো বাটপারের দল, চোরের দল, ওদের সহ্য হয়নি। কি আমি স্বাগত জানিয়েছি। বিধানসভার মধ্যে বিধায়করা কি বলছে না বলছে এতদিন জানা যেত না, ডাইরেক্ট জানতে পারতেন না। আমি অনেক আগে বিধানসভায় দাবি তুলেছিলাম, পাবলিক ডোমিনেও দাবি তুলেছিলাম যে বিধানসভায় বিধায়করা কি বলছে সরাসরি রাজ্যের মানুষ দেখুক। তো গতকালকে শুভেন্দু অধিকারী মহাশয় অর্থাৎ রাজ্যের মুখ্যমন্ত্রী বললেন এবার থেকে বিধানসভায় বিধায়করা কি করছে না করছে সরাসরি দেখতে পাবে। এটা ভালো জিনিস না খারাপ জিনিস ভাই? তো শুভেন্দু অধিকারী মহাশয় তথা মুখ্যমন্ত্রী এই ভালো জিনিসটা করেছে, তো ভালোকে ভালো বলবো না খারাপ বলবো ভাই? যে আপনি লাইভ স্ট্রিমিং এর যে কথা বলেছেন এটাও আমি আপনাকে কৃতজ্ঞতা জানাচ্ছি, স্বাগত জানাচ্ছি। এটা হওয়াটা খুবই দরকার ছিল। বাংলার মানুষ অন্তত আগামী নির্বাচনগুলোতে তাদের জনপ্রতিনিধি হিসাবে কাদেরকে চুজ করবে, কেমন মানুষকে পাঠানো দরকার। আর দাবিটা তো আমাদের দীর্ঘদিনের, তাই উনাকে ধন্যবাদ মানে কি এটাকে কৃতজ্ঞ জানিয়েছি, ওয়েলকাম জানিয়েছি যে এই যে ব্যবস্থাটা নিয়ে আসছেন এটাকে স্বাগত জানাচ্ছি। এটা আবার কিছু তৃণমূলের ভাইদের বুকে যন্ত্রণা হচ্ছে, মানে এইটা ওনারা বুঝাতে চাইছে। শুভেন্দু অধিকারী যদি বলে সূর্য পূর্বে উঠে পশ্চিমে অস্ত যায়, তাহলে নওশাদ সিদ্দিকীকে বলতে হবে সূর্য পশ্চিমে উঠে পূর্বে অস্ত যায়। বুঝতে পারছেন না? মানে ওর বিরোধী করতেই হবে। আরে ভাই বিরোধিতা করবো অবশ্যই, ভুলের গুলো করবো তো, সময় অনেক আছে। অনেকে বলছে তিলজলার বুল্লু জান নিয়ে কেন কথা বললো না? যারা তিলজলার বুল্লু জান নিয়ে কথা বললো না বলছে তাদের নেতার নাকে তেল দিয়ে ঘুমোচ্ছে আর ভাঙর ভোট দিয়ে পাঠিয়ে অর্ডার নিয়ে এসেছে। হ্যাঁ, এটাও বলার টাইম আছে। কখন? রাজ্যপালের ভাষণ হয়। একশো সংসদীয় রীতিনীতি এরা জানে না তো, তোলাতেই তো ব্যস্ত ছিল। পরের জমিটা কিভাবে দখল করে নেব, বিধবা ভাতা থেকে কাটিং কিভাবে করব, বার্ধক্য ভাতা থেকে কাটিং কিভাবে করব, এতেই এরা ব্যস্ত ছিল। যে অ্যাকচুয়াল কি বিধানসভার মধ্যে কিভাবে বিধানসভা হাউস চলে এরা জানে না। ওই সমালোচনার জায়গাটা কোথায়? কালকে ছিল শুধু ধন্যবাদ জ্ঞাপন, কিন্তু যখন সবাই একটু একটু করে বলছিল আমি একটু তুলে দিলাম। ওটা রাজ্যপালের ভাষণের ওপরে এই আলোচনাগুলো করতে হয়। হ্যাঁ, তো আলোচনা করব, বলে যাচ্ছি। আমি যদি ভুলে যাই মনে করিয়ে দেবে রাজ্যপাল ভাষণের যখন দেবে। তারপরে স্বপ্না বর্মন তৃণমূলের প্রার্থী হয়েছিল, তিনি একজন আন্তর্জাতিক খ্যাতি সম্পূর্ণ প্লেয়ার, তার বাড়িতে আগুন লাগিয়ে দিয়েছে। রাজ্যপাল ভবন ভাষণের সময় আমি এটা নিয়ে চর্চা করব, ছাড়বো না তো আমি। ওরা কি বলে আপনার তিলজলার ঘটনা চর্চা করব, ধর্মস্থান আক্রান্ততে চর্চা করব, কমরেডদের পার্টি অফিস ভেঙে দিয়েছে চর্চা করব, আমাদের নামে মিথ্যা কয়েক জায়গায় মামলা দিয়েছে চর্চা করব। ছাড়ার জায়গা নাই, কিন্তু সেটা তো একটা জায়গা আছে। তোমরা বিধানসভায় আলোচনা হচ্ছে, বিধানসভায় আলোচনা হচ্ছে কি মাছ নিয়ে। আমি যদি বলি আলুর দাম কম, লোক পাগল বলবেন আমাকে। কি বলছি বুঝতে পারছেন? হয়তো আলোচনা হচ্ছে ইন্ডাস্ট্রি নিয়ে, আমি তখন যদি বলি ভাঙড়ে বেশ কিছু এই ভাঙড়ে কৃষিভিত্তিক এলাকা, ভাঙড়ের ফসলগুলো যাতে ভালো করে হয় সেটা নিয়ে আলোচনা করে লোক পাগল বলবে না? প্রত্যেকটা বিষয় আলোচনার জন্য একটা টাইম থাকে। এই বিষয়টা আবার আলোচনা হবে। শিক্ষা 3 ঘন্টা থাকলো, 1.5 ঘন্টা শাসক পাবে, 1.5 ঘন্টা বিরোধীরা পাবে। তার মধ্যে আমি নওশাদ সিদ্দিকী হয়তো 5 মিনিট টাইম পেলাম। তো শিক্ষা নিয়ে আমাকে বলতে হবে তো। এবার শিক্ষা নিয়ে বলতে গেলে ভাঙড়ে একটা গার্লস কলেজ দিতে হবে। আমরা যতক্ষণ মেনেছি, আইন যতক্ষণ মানছি, ততক্ষণ আমাদের হাইকোর্টের মহামান্যরা যখন ওনারা বলবেন যে কুরবানির জন্য যে কুরবানি দেওয়া যাবে, আমরা তো প্রত্যেকেই আশায় আছি যে আমাদের বছরে একবার আমাদের এই পার্বণটা হয়। কুরবানি মুসলিম জাতির জন্য একটা ওয়াজিবের কথা বলা হয়েছে। তা আজকে যদি 2 দিন আগেও যদি এই বার্তাটা দেয়, আমরা যারা অর্থ ব্যক্তি তারা প্রত্যেকেই কুরবানি দেবে। দেখুন, আজকে এই রাজ্য সরকার যে নতুন এসছেন, তিনি জানেন শুধু মুসলিমরা গরু চাষ করে না, দলিত আদিবাসী অনেক মা বোনেরা তারা নিজের সম্পদকে ত্যাগ করে গয়না গাটি বিক্রি করে বন্ধক দিয়ে কিছু গরু তারা পালন করেছে। এমন কথা শুনলাম
যে অনেক আদিবাসী মায়েরা তারা বিষের পাত্র তারা হাতে করে নিয়ে বসে আছে, যে এই রাজ্য সরকার যদি আমাদের গরু না বিক্রি করার এধান দেয় আমরা বিষ খেয়ে মারা যাব। তা জানি না রাজ্য সরকার কি করতে চাইছে। শুধু তো মুসলিমদের ক্ষতি নয়, তামাম জাতির জন্য এই ক্ষতিটা হচ্ছে। আশা করে বলবো আমাদের রাজ্য সরকারের ভাবা দরকার যে অনেক যে অসহায় মানুষ তারা আজকে যে বিভ্রান্ত পড়েছে, বিবি বাচ্চা তারা আজকে কান্নায় ভেঙে পড়েছে। রাজ্য সরকারের চিন্তাভাবনা করা দরকার, অন্তত তাদের সুরা হোক। এটা আমি একটা सस्पेंड नहीं हुआ। मैं आपके एएनआई में बोल रहा हूं, पहले दिन जो मैंने बाइट दिया था जिसके लिए मुझे सस्पेंड किया गया था, आज वही बातें आईपैक को लेके हो या पार्टी को लेके हो, वही बातें तो जीते हुए विधायक बोल रहे हैं। कल्याण बनर्जी बोल रहे हैं, ऋतुब्रत बनर्जी बोल रहे हैं, संदीपन साहा जी बोल रहे हैं, कुणाल घोष जी बोल रहे हैं, चीफ विप फिराद हकीम साहब बोल रहे हैं, उनकी बेटी बोल रही है। तो उनको तो सस्पेंड नहीं किया जा रहा है। तो मैंने गलत कहाँ बोला था? मैं हाँ, मेरी गलती ये हो गई थी कि मैंने मुंह पहले खोला था। क्या यही वजह है कि लोगों के पार्टी के लोगों के अंदर जो ये एक गुस्सा है या कुछ भी बोल सकते हैं? गुस्सा नहीं, पार्टी के अंदर में एक थ्रेट कल्चर चलता था कि आपको सर झुका के ऑर्डर फॉलो करना है। आपने अगर आपकी आवाज उठाई तो पार्टी में आपका जगह नहीं है। तो जब अभी पार्टी क्षमता से चली गई है, सब अपना मुंह खोल रहे हैं, सब बोल रहे हैं अंदर में क्या होता था, और ये अभी पार्टी को सुनना पड़ेगा। उन्होंने जो किया उनको तो वो सुनना पड़ेगा। कोलकाता के काउंसलर्स को लेकर ममता बनर्जी कल मीटिंग करने जा रही है। अब तो दीदी मीटिंग करें। दीदी ने तो विधायकों के साथ मीटिंग किया था, वहां पर भी तो बहुत विधायक नहीं गए थे। विधायकों को दीदी ने बोला था अंबेडकर मूर्ति के नीचे विधानसभा में प्रोटेस्ट करने के लिए, 80 में 50 लोग नहीं गए वहां पर। दीदी ने सांसदों का मीटिंग किया था, वहां पर जितने भी सेलिब्रिटी सांसद है वो लोग नहीं गए थे। आज कलकत्ता के मेयर एमएमआईसी जो है उनके साथ मीटिंग किया था, वहां पर भी काफी एमएमआईसी नहीं गए। कल देखना है कितने काउंसिलर जाएंगे। तो लास्ट 1 साल जो पूरी पार्टी आईपैक के हाथ में चली गई थी और जो पूरी पार्टी पुलिस चला रही थी, उसके वजह से आज पार्टी का ये हाल है, और इसका जिम्मेदारी दीदी और अभिषेक दा को लेना पड़ेगा। पुलिस के बात से कहते हैं कि सिद्दीकुल्ला चौधरी जो है उन्होंने एक सवाल उठाया है कि ये पुलिस अचानक से हिटलर क्यों हो गई 10 से 15 दिन में। कलकत्ता पुलिस के काम कर रहे थे। कलकत्ता पुलिस का काम कर रहा है। कोई तो गैर कानूनी काम नहीं हो रहा है। जिनको भी पकड़ा जा रहा है उनको अरेस्ट कर रहा है, कोर्ट में पेश कर रहा है। कोर्ट में अगर पुलिस ये ना बता पाए कि इनको क्यों अरेस्ट किया, कोर्ट बेल दे देगा। तो कोर्ट अगर बेल नहीं दे रहा है मतलब क्राइम तो हुआ है। आज पाक सर्कस 5 पॉइंट क्रॉसिंग में पुलिस के ऊपर पथराव हो रहा है, तो पुलिस क्या करेगी? झालमुड़ी खिलाएगी। पुलिस को जो करना है वही किया पुलिस ने। वहां पर जिनको अरेस्ट करना था वो पुलिस ने अरेस्ट किया। पुलिस के कलकत्ता पुलिस जो पहले बोलते थे लोग, जब हम लोग छोटे थे हम लोग ये सुनते थे कि विश्व में नंबर 1 है स्कॉटलैंड यार्ड, नंबर 2 है कलकत्ता पुलिस। उस कलकत्ता पुलिस का हाथ, पांव, मुंह, कान, नाक सब बांध दिया गया था। अभी वो खुल गया है। और पुलिस के काम से मैं आपके चैनल पे ये सीधा बता देता हूं, पुलिस जो काम कर रही है, बंगाल की जनता खुश है, मेरे घर के लोग खुश हैं। तो पुलिस इज फॉर द पीपल, बाय द पीपल एंड ऑफ द पीपल, एंड व्हाटएवर द पुलिस इज डूइंग इन बंगाल, स्पेशली कैलकाटा पुलिस एंड बंगाल पुलिस, फॉर द लास्ट 15 days द पीपल ऑफ बंगाल आर हैप्पी। अभी किसी राजनीतिक पार्टी को अगर मिर्ची लगे तो वो अलग बात है। कुर्बानी एक अभी मुद्दा चल रहा है यहाँ पर। सरकार की तरफ से बोला गया है कि कुर्बानी के लिए जो नियम कायदे बनाए गए हैं कुछ लोगों को रास नहीं आ रहे हैं, कोर्ट तक मामला चला गया।